మళ్ళా అడుగుతున్నా, నేను సిగ్గు లేకుండా అడుగుతున్నా, నేను దయచేసి సబ్స్క్రైబ్ చేయండి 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 ప్లీజ్. మీకు చేతులెత్తు. हाई फ्रेंड फस्ट मैं स्क्रीन मैदे चूपान फ्रेंड्स स्क्रीन शॉट फोटोस त्री फोटोस चूपा अद फस्ट चूँ फ्रेंड्स नैन यूट्यूब झानल कम्यूनिकेटिव पोलते पटा अंदा चाहा फ्रेंड्स ये वीडियो चाहते फ्रेंड्स अंके ने कम्यूनिकेटिव पोलते पटा रिजल्ट वे फ्रेंड्स टू ओट्स पड़ा फस्ट ओटो चुपता फ्रेंड्स इंस्टाग्राम ट्रेंडिंग वीडियो एडिटिंग से नाते वे इंको ओट चुपता फ्रेंड्स लव फेल्युअर वीडियो एडिटिंग से वीं अंके वीडियो चाहते वे फ्रेंड्स इंकोटेमो व्हाट्सएप चैनल ओटते रे फ्रेंड्स रिजल्ट रे आड़ पोलते पटा व्हाट्सएप चैनल रिजल्ट रे फ्रेंड्स व्हाट्सएप चैनल ओटते वेयर नूसा प्लीज़ ओटे इंका टेलीग्रामक त्री ओट्स पड़ा चूसा का फ्रेंड्स मेरते इपड़े डेमो चूसर कदा चूस चूसते एवरते लाइक चेयर लाइक वीडियो चूँगी सपोर्ट सपोर्ट चाल कहे फ्रेंड प्लीज सड़को एवरते सब्सक्राइब चेलो सब्सक्राइब चुस्को इपड़े पक्न बेल आनलो इंट्रेस्ट एंड चूसी एडिटिंग लाइक चाहिए मर्चीपोद फ्रेंड्स फ्रेंड्स मेरा लव फेल्यूअर उंटे फ्रेंड्स वीडियो मैं नचते लाइक चाहिए फ्रेंड्स को मंदते उठर फ्रेंड्स वाले सपोर्ट चयर सब्सक्राइब चयर वीडियो नचते फ्रेंड लाइक चयर फ्रेंड्स वाले एंड वर अच्छे चूड़ा फ्रेंड्स को मंदिर फ्रेंड मनोवे लाइक वीडियो नचते एंड वर चूसर सपोर्ट सब्सक्राइब फ्रेंड्स मेरा एडिटर अच्छे फ्रेंड्स ना सपोर्ट मैं सपोर्ट इन दर एडमिशन ऐप ओपन चुस्को ओपन तरह फ्रेंड्स इंटरफेस विधाते उ इंत प्रोजेक्ट में टैब फ्रेंड डिस्क्रिप्शन फ्रेंड्स मैं फर्स्ट फॉन्ट उसे डाउन लेकिन मिसिंग फॉन्ट वस्तु फ्रेंड्स आन तरह फ्रेंड्स कोई फोटोस फाइव फोटोस अभी डाउन पे आन तरह बीट मार्क सेकेफ्ट इंक एक्सएमएल बीट मार्क एक्सएमएल सेकेफ्ट एडमिशन इंपोर्ट चुस्को बीट मार्क ओपन ओपन तरह फ्रेंड्स मैं स्टार्टिंग लिरिकल वे फ्रेंड्स बीट मार्क फाउंडे पेटा ना मिसिंग फाउंड रेकते वस्तु डिस्क्रिप्शन डाउन चुस्को स्टार्टिंग विधि वे फ्रेंड्स वन तरह इकड्चर 17 फोटोस पे 17 फोटोस टेलीग्राम टेलीग्राम जॉइन अवलो जॉइन अच्छे इपड़े अवि इंत प्लस में टैबेको मीडम में टैबेको टैब तरह फ्रेंड्स फोटोस इस्ता कदा फस्ट फोटो इदे उ विजय दुर्गम फोटो वीडियो यूजा एक्स्ट्रा पार्ट एम उ कटेकों पैन 3 डॉलर्स फील कंपन मूर्स फ्रेंड्स मे मैं एडिट फोटो मैं रखते इंत प्लस में टैबेको मीडम में टैबेको फोटो एडेको एक्स्ट्रा पार्ट कटेको पैन 3 डॉलर्स फील कंपनको फ्रेंड्स ने 2 फोटोस मेरते लास्ट बीट मार वरकते फोटोस पेको ना सेम टू सेम नागते पे फ्रेंड मैं वीडियो लेंथ लास्ट बीट मार वरकते फोटोस चूपा वीडियो स्किप फ्रेंड्स ने एंडिंग बीट मार वरक इंतरकान फ्रेंड फोटोस चाल बे उ फोटोस इस्ता टेलीग्राम फोटोस पेटेन तरह फ्रेंड्स इप्डे बैक इपड़े फ्रेंड्स इपड़े सेकेफ्ट ओपन सेकेफ्ट ओपन तरह फ्रेंड्स मैं स्टार्टिंग इदे फोटो एंड लिरिकल के एफेक्ट उ फ्रेंड्स तरवा चुपता एंडिंग चुपता इकड़े सेकेफ्ट उ फ्रेंड्स इधरते पैन का पैन एंटे फ्रेंड्स मोहनदास फ्रेंड्स मैं कीस उ पैन का माला बैक बीट मार्क ओपन ओपन तरह फ्रेंड्स ये मैं फोटो पेटना आड़ते वे इकते 3 फोटोस फ्रेंड फोटो में टैबेको पैन प्लस में टैबेको पेस्टल आरएम टैबेस कलर आपशन टाइमर आपशन आप पे चेक पे तरह फ्रेंड पैन 3 डॉलर्स फील कमीशन माला बैक माला फोटो में टैबेको पैन प्लस में टैबेको पेस्टल आरएम टैबेको पे चेक फ्रेंड्स विधा पे तरह फ्रेंड कोई फोटोस पैन 3 डॉलर्स फील कमीशन सैटे माला बैक माला फोटो में टैबेको पैन प्लस में टैबेको पेस्टल आरएम टैबेको पे चेक पैन 3 डॉलर्स फील कमीशनको फ्रेंड्स तरह मैं ये लांग फोटो वस्तु तरह चुपता इंक वेरे एफेक्ट उफरेंट फोटो में टैबेको पैन प्लस में टैबेको पे चेक पैन 3 डॉट्स में टैबेको फील कमीशन तरह फ्रेंड्स मोतम 3 फोटोस सेकेफ्ट पेटेन तरह एंड लांग फोटो वदी बैक
సేకెఫ్ట్ ఓపెన్ చేసుకోండి ఫ్రెండ్స్. సేకెఫ్ట్ ఓపెన్ చేసిన తర్వాత ఇప్పుడైతే మీకు అయితే సెకండ్ అయితే అయిపోయింది కదా, ఇప్పుడు థర్డ్ అయితే ఉంటుంది, ఎండింగ్లో అయితే ఉంటుంది. ఇది మీద కింద నుంచే కాపీ చేసుకోండి, ఎఫ్ఎన్ఎం ట్యాబ్ చేసుకోండి, కాపీ చేసుకోండి. కాపీ చేసిన తర్వాత బ్యాక్ వచ్చేసేయండి, బీట్ మార్క్ ఓపెన్ చేసుకోండి. బీట్ మార్క్ ఓపెన్ చేసిన తర్వాత ఫ్రెండ్స్ ఏదైతే మిగిలిపోయిన ఫోటోస్ అయితే ఉన్నాయి కదా, లాంగ్ ఫోటో అయితే ఉంటుంది ఫ్రెండ్, ఫోటో మీద ట్యాబ్ చేసుకోండి. కింద ఎఫ్ఎన్ఎం ట్యాబ్ మీద 3 డాట్స్ పే చేసుకోండి. ఫోర్ ఫోటోస్ అయితే ఉంటుంది ఫ్రెండ్స్, మిగిలిపోయిన 4 ఫోటోస్ అయితే ఉంటుంది. ఫోటో మీద ట్యాబ్ చేసుకుని కింద ఎఫ్ఎన్ఎం ట్యాబ్ 3 డాట్స్ పే చేసుకోండి. మళ్ళీ ఫోటో మీద ట్యాబ్ చేసుకుని కింద ఎఫ్ఎన్ఎం ట్యాబ్ 3 డాట్స్ పే చేసుకోండి. మళ్ళీ ఎండింగ్లో వచ్చేసేయండి, మళ్ళీ ఫోటో మీద ట్యాబ్ చేసుకుని కింద ఎఫ్ఎన్ఎం ట్యాబ్ చేసుకుని పే చేసుకోండి. పే చేసిన తర్వాత ఫ్రెండ్స్ ఇలా మీకైతే షాడో అయితే ఉంటుంది. షాడో మీకు నచ్చకపోతే ఫ్రెండ్స్ ఫోటో మీద ట్యాబ్ చేసుకోండి. ఇక్కడ మీకైతే ఎఫెక్ట్ అయితే ఉంటుంది, ఎఫ్ఎన్ఎం ట్యాబ్ చేసుకోండి. ఇక్కడ మీకైతే విగ్నెట్ అయితే ఉంటుంది ఫ్రెండ్, ఈ విగ్నెట్ మీరు తీసేస్తే మీకైతే ఈ షాడో అయితే పోతుంది ఫ్రెండ్స్. మీకు ఈ విధంగా కావాలంటే ఈ విధంగానే పెట్టుకోవచ్చు, మీకు షాడో కావాలంటే షాడోనే పెట్టుకోవచ్చు ఫ్రెండ్స్. షాడోలోనే మీకు వీడియో అయితే చాలా బాగా అయితే ఉంటుంది. ఇప్పుడు మీరు ఏం చేయాలో చెప్తాను ఫ్రెండ్స్. ఇక్కడ స్టార్టింగ్లో అయితే వచ్చేసేయండి ఫ్రెండ్స్. ఇప్పుడు మీరు స్టార్టింగ్లో వచ్చేసిన తర్వాత కింద ప్లేస్మెంట్ ట్యాబ్ చేసుకోండి, మిడమ ట్యాబ్ చేసుకోండి. డిస్క్రిప్షన్లో 5 ఫోటోస్ ఇచ్చాను చెప్పాను కదా, ఫస్ట్ ఫోటో ఇదైతే ఉంటుంది. బిట్ మార్క్ ఎంతవరకు ఎంత పెట్టుకోండి, ఎక్స్ట్రా పార్ట్ కట్ చేసుకోండి. కట్ చేసిన తర్వాత మళ్ళీ లాంగ్ ప్రెస్ చేయండి. లాంగ్ ప్రెస్ చేసిన తర్వాత ఫ్రెండ్ ఏదైతే లిరికల్ కింద పెట్టేసేయండి. మళ్ళీ బిట్ మార్క్ దగ్గర అయితే వచ్చేసేయండి, కింద ప్లేస్మెంట్ ట్యాబ్ చేసుకోండి, మిడమ ట్యాబ్ చేసుకోండి. ఇంకో ఫోటో ఏదైతే ఫ్రెండ్స్ ఇదైతే లెగ్ ఫోటో అయితే ఉంటుంది, ఎక్స్ట్రా పార్ట్ ఏమైనా ఉంటే కట్ చేసుకోండి. బిట్ మార్క్ అయితే పెట్టేసేయండి, మళ్ళీ ఫోటోని లాంగ్ ప్రెస్ చేయండి. ఈ విధంగా లాంగ్ ప్రెస్ చేసిన తర్వాత ఫ్రెండ్స్ లిరికల్ కింద పెట్టేసేయండి. పెట్టేసిన తర్వాత ఫ్రెండ్స్ మళ్ళీ ప్లేస్మెంట్ ట్యాబ్ చేసుకోండి, మిడమ ట్యాబ్ చేసుకోండి. ఇప్పుడైతే రింగ్ ఫోటో అయితే ఉంటుంది, ఫోటోని మీరైతే పెట్టేసేయండి. బిట్ మార్క్ ఎంత వరకు అంత పెట్టుకుని ఎక్స్ట్రా పార్ట్ కట్ చేసుకోండి. మళ్ళీ ఈ ఫోటోని మీరైతే లాంగ్ ప్రెస్ చేయండి. లాంగ్ ప్రెస్ చేసిన తర్వాత లిరికల్ కింద పెట్టేసేయండి, మళ్ళీ ప్లేస్మెంట్ ట్యాబ్ చేసుకోండి, మిడమ ట్యాబ్ చేసుకోండి. ఇప్పుడైతే ఏ ఫోటో అంటే ఈ ఫోటో అయితే ఉంటుంది ఫ్రెండ్స్, ఎక్స్ట్రా పార్ట్ ఏమైనా ఉంటే కట్ చేసుకోండి. బిట్ మార్క్ వరకు అయితే పెట్టేసేయండి. ఫోటోని అయితే లాంగ్ ప్రెస్ చేయండి ఫ్రెండ్. లాంగ్ ప్రెస్ చేసిన తర్వాత లిరికల్ కింద పెట్టేసేయండి ఫ్రెండ్స్. ఈ విధంగా మీరు పెట్టేసిన తర్వాత ఫ్రెండ్స్ ఇప్పుడు ఏం చేయాలో చెప్తాను. విజీ క్రియేషన్లో ఏ ఫోటో పెట్టుకోవాలో చెప్తాను ఫ్రెండ్. కింద ప్లేస్మెంట్ ట్యాబ్ చేసుకోండి, మిడమ ట్యాబ్ చేసుకోండి ఫ్రెండ్. నేను ఒక హార్ట్ ఫోటో అయితే ఇస్తాను, అది మీరైతే పెట్టుకోండి. చాలా బాగా అయితే ఉంటుంది ఫ్రెండ్. ఇదైతే చాలా బాగా సెట్ అయితే అయితే ఎక్స్ట్రా పార్ట్ కట్ చేసుకోండి. బిట్ మార్క్ అయితే పెట్టేసేయండి. పెట్టేసిన తర్వాత మళ్ళీ లాంగ్ ప్రెస్ చేయండి ఫోటోని అయితే, ఇలా విజీ క్రియేషన్ కింద అయితే పెట్టేసేయండి. పెట్టేసిన తర్వాత ఫ్రెండ్స్ ఇప్పుడు ఏం చేయాలో చెప్తాను. బ్యాక్ వచ్చేసేయండి, సెకెఫ్ట్ ఓపెన్ చేసుకోండి ఫ్రెండ్స్. ఓపెన్ చేసిన తర్వాత ఫ్రెండ్స్ ఇప్పుడైతే మీకు అయితే ఈ 2 సెకెఫ్ట్ అయితే అయిపోయింది కదా, స్టార్టింగ్లో అయితే ఉంటుంది ఫ్రెండ్స్. కింద ఫోటో మీద ట్యాబ్ చేసుకోండి, కింద ఎఫ్ఎన్ఎం ట్యాబ్ చేసి 3 డాట్స్ కాపీ చేసుకోండి. కాపీ చేసిన తర్వాత బ్యాక్ వచ్చేసేయండి, మళ్ళీ ఫోటో మీద ట్యాబ్ చేసుకోండి, పైన ప్లేస్మెంట్ ట్యాబ్ చేసుకోండి, కాపీ చేసుకోండి. పైన కూడా కాపీ చేసుకోండి, కింద కూడా కాపీ చేసుకోండి. మళ్ళీ బీట్ మార్క్ ఓపెన్ చేసుకోండి ఫ్రెండ్స్. ఇప్పుడు బీట్ మార్క్ ఓపెన్ చేసిన తర్వాత కింద ఫోటో మీద ట్యాబ్ చేసుకోండి. ఫస్ట్ మీరు పైన ప్లేస్మెంట్ ట్యాబ్ చేసుకుని స్పెషల్ అరేంజ్మెంట్ ట్యాబ్ చేసుకుని కలర్ ఆప్షన్ ట్యాబ్ చేసి పే చేయండి. పే చేసిన తర్వాత ఫ్రెండ్స్ మీకు మంచిగా అడ్జస్ట్మెంట్ కూడా అవుతుంది. ఈ విధంగా మీరు ఏమైనా అడ్జస్ట్మెంట్ చేసుకోవాలంటే చేసుకోవచ్చు. పైన అయితే మళ్ళీ బ్యాక్ వచ్చేసేయండి, మళ్ళీ లాస్ట్ ఫోటో అయితే ఉంటుంది ట్యాబ్ చేసుకోండి. పైన ప్లేస్మెంట్ ట్యాబ్ చేసుకోండి, పే చేసుకోండి. పే చేసిన తర్వాత ఫ్రెండ్స్ ఇక్కడ కలర్ వేరే కలర్ అయితే వస్తుంది ఫ్రెండ్స్. ఇక్కడ కింద ఫోటో అయితే ఉంది కదా, ఆ ఫోటోలో ఫ్రెండ్స్ మనం ఎఫెక్ట్ పెట్టక ముందు ఈ విధంగా కలర్ అయితే ఉంటుంది. ఇప్పుడు ఎఫెక్ట్ పెట్టినప్పుడు ఫ్రెండ్స్ ఈ విధంగా కలర్ అయితే చేంజ్ అయితే అవుతుంది. కింద ఎఫ్ఎన్ఎం ట్యాబ్ చేసుకోండి, ఇలా 2 అయితే ఉంటుంది ఫ్రెండ్. ఒకటి మీరు అయితే తీసేసేయండి. తీసేసిన తర్వాత గ్రీన్ కలర్ అయితే వచ్చేస్తుంది. ఈ గ్రీన్ కలర్ మీకు నచ్చకపోతే ఫ్రెండ్స్ ఈ హెచ్యువీ ఉంది కదా, ఈ ఓపెన్ చేసుకోండి. ఓపెన్ చేసిన తర్వాత ఫ్రెండ్స్ మీకు నచ్చిన కలర్ అయితే ఈ విధంగా మీరు అయితే చేంజ్ అయితే చేసుకోవచ్చు. ఏదైనా కలర్ అయితే కావచ్చు ఫ్రెండ్, మీకు నచ్చిన కలర్ అయితే ఇలా మీ చేంజ్ అయితే చేసుకోండి ఫ్రెండ్. చేంజ్ చేసిన తర్వాత మీకు నచ్చిన కలర్ అయితే పెట్టుకోండి. నేనైతే గ్రీన్ కలర్ అయితే పెడుతున్నాను. మళ్ళీ బ్యాక్ వచ్చేసేయండి. ఇప్పుడు బ్యాక్ వచ్చేసేయండి ఫ్రెండ్. బ్యాక్ వచ్చేసింది మళ్ళీ సేకిఫ్ట్ ఓపెన్ చేసుకోండి ఫ్రెండ్స్. సేకిఫ్ట్ ఓపెన్ చేసిన తర్వాత ఇప్పుడైతే టెక్స్ట్కి అయితే లిరికల్కి అయితే ఎఫెక్ట్ అయితే ఉంటుంది. ఇది మీరైతే కింద నుంచి కాపీ చేసుకోండి. కాపీ చేసింది మళ్ళీ బ్యాక్ వచ్చేసేయండి. మళ్ళీ బీట్ మార్క్ ఓపెన్ చేసుకోండి. బీట్ మార్క్ ఓపెన్ చేసిన తర్వాత ఫ్రెండ్స్ ఇప్పుడైతే లిరికల్కి అయితే ఉంది కదా, లిరికల్ మీద ట్యాబ్ చేసుకోండి, అదే టెక్స్ట్ మీద ట్యాబ్ చేసుకోండి. కింద ఎఫెక్ట్ మీద ట్యాబ్ 3 డాట్స్ పే చేసేసేయండి. ఎఫెక్ట్ కూడా చాలా బాగా అయితే ఉంటుంది ఫ్రెండ్స్ లిరికల్కి అయితే. ఇప్పుడు ఇక్కడ విజీ క్రియేషన్ అనేది ఉంది కదా ఫ్రెండ్స్, ఇది కూడా మీరైతే ఎఫెక్ట్ అయితే కింద ఎఫెక్ట్ మీద ట్యాబ్ 3 డాట్స్ పే చేసేయండి. విజీ క్రియేషన్ కూడా మీరైతే ఈ ఎఫెక్టే మీరైతే పే చేసేసేయండి. పే చేసేసిన తర్వాత ఫ్రెండ్స్ ఆర్టికల్ వీడియో అయితే ఉంటుంది, అది కూడా మీరైతే డౌన్ చేసుకొని పెట్టుకోండి మీ గ్యారీలో అయితే. కింద ప్లస్ మీద ట్యాబ్ చేసుకోండి, మిడమ ట్యాబ్ చేసుకోండి. ఈ పార్టికల్ వీడియో అయితే ఉంటుంది ఫ్రెండ్స్, చాలా బాగా అయితే ఉంటుంది. ఈ పార్టికల్ వీడియోని మీదైతే పెట్టేసేయండి. పెట్టేసిన తర్వాత ఫ్రెండ్స్ ఎక్స్ట్రా పార్ట్ ఏమైనా ఉంటే కట్ చేసుకోండి. బిట్ మార్క్ వరకు అయితే పెట్టేసేయండి. సౌండ్ ఏమైనా ఉంటే మ్యూట్ చేసేసేయండి. పార్టికల్ వీడియోలో ఏమి సౌండ్ అయితే ఉండదు ఫ్రెండ్స్, మ్యూట్ అయితే చేసేసేయండి. బ్లెండింగ్ అయిన ఉపసెట్టి లైటింగ్ స్క్రీన్ చేసేసేయండి. స్క్రీన్ చేసేసిన తర్వాత పైన 3 డాట్స్
ఫీల్ కమిషన్ చేసుకోండి. చేసేసిన తర్వాత పార్టికల్ వీడియో పెట్టేసిన తర్వాత మీ యొక్క వీడియో అయితే అయిపోయింది. ఈ వీడియోలో మీకు ఏమైనా డౌట్స్ ఏమైనా ఉంటే కామెంట్ చేయండి ఫ్రెండ్స్. ఏమైనా ప్రాబ్లమ్స్ ఏమైనా ఉంటే నేనైతే సాల్వ్ చేస్తాను, మీరు కామెంట్ చేస్తేనే నాకైతే తెలుస్తుంది ఫ్రెండ్స్. పైన షేర్ ఐకాన్ అయితే ఉంటుంది, ట్యాప్ చేసుకోండి. ఒక మంచి క్వాలిటీని అయితే వీడియో అయితే పెట్టుకోండి, మీ యొక్క వీడియోని అయితే సెకండ్ ఆప్షన్లో పెట్టుకోండి, ఎక్స్పోర్ట్ చేసుకోండి వీడియోని అయితే ఫ్రెండ్స్. ఈ వీడియో మీకు నచ్చితేనే లైక్ చేయండి ఫ్రెండ్స్, నచ్చకపోతే వదిలేసేయండి. డిస్లైక్ అయినా లైక్ అయినా చేసుకోండి, ఏదో ఒకటి చేయండి ఫ్రెండ్స్. ఇలాగే వదిలేకండి, ఈ వీడియోని మాత్రం మీరు షేర్ చేయండి ఫ్రెండ్స్, మీ ఫ్యామిలీ మెంబర్స్ మీ ఫ్రెండ్స్కి అందరికీ షేర్ చేయండి, నాకు సపోర్ట్ లాగైతే ఉంటుంది. ఇలాగే ఒక మంచి వీడియోతో మళ్ళీ కలుద్దాం ఫ్రెండ్స్. జై హింద్.